আসসালামু আলাইকুম ভিউয়ার্স, আজকে আপনারার গেছে আবার একটা নিখোঁজ সংবাদ লইয়া আইছি। মানুষ যে সময় বিপদো পড়ইন, আমরার দ্বারস্থ অইন, আর আমরা তান তানরে সাহায্য করতে গিয়া আপনারার সাহায্য চাই। তো এক ভাই অইলা গিয়া, তান বাড়ি অইলো গিয়া মহাকাল, বদরপুর, নাম অইলো গিয়া ইয়াসিন আলী। আর তাইন কিছু আরি মেন্টালি মাথার দোষ আরি। তো তাইন হারি গেছইন, এখন তানর পরিবারর মানষে তানরে খুঁজাইয়া পাইতরা না। তো আমরার দ্বারস্থ অইছইন, কইছইন যে একটা ভিডিও বানাইয়া দিবার লাগি। তো আমরা এই ভিডিওটা বানাইলাম। আপনারা কেউ যদি দেখিয়া থাকইন, আপনারা স্ক্রিনো ফটো দেখতে পাইতরা। কেউ যদি কুনুখানো দেখিয়া থাকইন বা কুনুখানো সন্ধান পাইয়া থাকইন, তো স্ক্রিনো দেওয়া নাম্বার আছে দুইটা, ও দুইটার মাঝে যেটাত কন্ট্যাক্ট করি আপনারা তান তানরে কইতা পারবা। আর তাইন তাইন আগে একটা খবর পাইছলা আরি, শিলচর খানো পাইছইন, পরবর্তীতে গিয়া ইখানো পাওয়া গেছে না। তো আপনারা যদি কুনুখানো পাইয়া থাকইন, তে আপনারা কন্ট্যাক্ট নাম্বারো যোগাযোগ করবা। আর সবর কাছে অনুরোধ অইলো এই ভিডিওটা শেয়ার করবা। আর তাইন তাইন কইছইন, যদি কুনু ভাইয়াইন্তে পাইয়া, মানে কুনু ভাইর দ্বারা যদি পাইন তাইন তাইন, তে তাইন তাইন এনরে পুরস্কৃত করবা। তো তাইন তাইন পুরস্কৃত করউক্কা না করউক্কা, ইটা আমরার একটা দায়িত্ব। একজন ভাই হারিছইন, একজন বিপদো পড়ছইন, মানুষ মানুষর লাগি আমরা সবে সবরে সাহায্য করতাম। আমরা পাইলে তো কইলাম, না পাইলে আমরা কমসে কম ভিডিওটা শেয়ার করতাম, যাতে অইন্য মানষে দেখইন, দেখিয়া ইনতাইন যদি কেউ পাইন তে যোগাযোগ করিয়া দিবা। তানর মায় খুব কান্নাকাটি করতরা, তানর ছেলেমেয়েও আছইন, আর তাইন একটু মেন্টালি আরি মাথাত সমস্যা। তো আপনারার গেছে অনুরোধ, আপনারা সবে দেখবা, কুনুখানো যদি পাইন তে কন্ট্যাক্ট নাম্বারে যোগাযোগ করবা। কিন্তু কতদিন ধরি পাইতরা না আপনার ফুয়ারে? 20 দিন ধরি পাইয়ার না। আমার ফুয়া কুনখানো গেছে, কানো অইছে, জন্মগত জিও করা, মাথা যাও। আমি বিচারতে বিচার, আমার বিচার যা নাই রে বা। তখন আপনারা কেউ খুঁজাইছইন না নি কুনু দিকে গিয়া? কত দিকে গিয়া তো বাড়ি বাড়ি মানে খুঁজাইছইন, খুঁজাইলে আমার ফুয়া মিলছে না। এখন আপনার মনে মনে কিতা করতাম? আপনে কারে কইতা চাইতরা? আমি যেটা গেলা খুঁজাই না, খুঁজ করে দিব রে বা, আমার ফুয়া বিচার হইছে যে বাস হয়ে যাওয়া। আচ্ছা, আপনে যে আপনার ছেলে না নি? ওরে বা। আর তান বাচ্চা কাচ্চা আছইন নি? বাচ্চা দুইটা আছইন, দুইটা দুইটা লইছে, হরি হরি মাংসের দোকানে জোগাড়ি দিছে। তান বউ আছইন নি বাড়ি? বউ আছে। ও, তান বউ কে? ও আমার দাদা বউ। কিতা গো, আপনার কোন জন কিতা অইছে, কিলা ঘটনা অইছে? তো 19 দিনর জায়গা, ইয়ানে পাঁচটা উষ্টা বাড়িয়া গেছলা। ইলা ডেইলি, ডেইলি প্রত্যেক দিন আইন। তে এদিন থাকি আর আইছইন না। তে মানষে আরি করিয়া তুকাইছইন, পাইছইন না। পাইছইন না, তে আপনারা কুনু খবর উবর কররা নি, কুনু দিকে পাইছইন? খবর করি আর আরি করিয়া বাড়ির মানষে, কুটুম কাছে, বাইগনা বাগনি তো তুকাইয়া পাইতরা না। তান কিছু মাথার দোষ আছে নি? কিছু মাথার দোষ। এখন আপনারা অইন্য কুনু খবর উবর পাইছইন নি আজকে কালকের মধ্যে? ওই তো পাইছি, তো কাইলে হুনলাম শিলচর আছইন। তো খবর পাই গেছইন মানুষ, রাইত 2:30টার সময় আইছইন, আইয়া পাইছইন না, গিয়া পাইছইন না, কেউ তো গিয়া আইছইন। তো এখন আপনারা মনের উদ্দেশ্য কিতা, মানে কিরকম? তো যেইন যেন পাইন দেবা খবর কইতা। খবর কইতা না নি? জি। তো যে কেউ যদি মনে করেন খবর পাইন, দেইন, তো ফোন নম্বর দিছে, আপনে খবর কইতা, আর ফোন করলে খবর পাইমু যাইবা, আমরা আরি করি সারা।